నమస్తే పీపుల్. ఇవాళ నేను యూకేలో వింటర్ లైట్స్ చూడడానికి పోతున్నా. సో, నేనే కాదు మీకు గూడా యూకేలో వింటర్ లైట్స్ ఎలా ఉంటాయో చూపిస్తా. లెట్స్ గో! ఇక్కడ గల్లీ స్టార్టింగ్‌లోనే ట్రయల్ వింటర్ లైట్స్ పెట్టినారు. ఇక్కడ నుంచే వింటర్ లైట్స్ స్టార్ట్ జేసినారు. ఇండియా‌ల దివాళీకి ఇలానే ఉంటది గదా! వెళ్ళగానే ఇలా మ్యాప్ ఇచ్చినారు. అంటే ఎక్కడెక్కడ ఏ లైట్స్ పెట్టినారు క్లియర్‌గా ఇన్ఫర్మేషన్ ఇచ్చి అండ్ రోడ్ మ్యాప్ గూడా ఇచ్చినారు. చుట్టూ అన్ని లైట్ చూస్తుంటే నాకైతే మస్తు అనిపించింది. అండ్ ఈ లీఫ్లెట్‌లో ఎక్కడెక్కడ ఏ లైట్స్ ఇన్‌స్టాల్ చేసినారో, ఫుడ్ స్టాల్స్ ఎక్కడున్నాయో, ట్రైన్స్‌కి ఎలా వెళ్ళాలో క్లియర్‌గా ఇన్ఫర్మేషన్ ఉంది. ఈ లైట్స్ చూడడానికి టికెట్ ఏం లేదు. సో, ఇట్స్ ఫ్రీ ఆఫ్ కాస్ట్. ఫస్ట్ మేము చూడడానికి పోయింది ద క్లూ. ఈ లైట్స్ పేరు ద క్లూ. ఇది 100 సర్కిల్స్ ఆఫ్ రెడ్ లైట్స్‌తో చేసినారు. ఈ లైట్ మనకి సూర్యుడు అస్తమిస్తే ఎలాగ అనిపిస్తుందో అలా ఉంది. ఇక్కడ చాలా నడవాలి. నడవడం చాలా కామన్. నెక్స్ట్ చూస్తుంది ఆన్ ద వేవ్ ఆఫ్ లైట్. ఈ లైట్స్ 100 ఎల్ఈడి లైట్ స్టిక్స్‌తో చేసినారంట. ఇది మనిషి మూవ్‌మెంట్‌తో ఆన్ అయితుంది. తర్వాత ఫేడ్ అయిపోతుంది. దీన్ని ఒక అలలాగా క్రియేట్ చేసినారు. ఇగో ఈ లైట్స్ వచ్చేసి న్యూరాన్. అంటే మన హ్యూమన్ బ్రెయిన్ న్యూరల్ కనెక్షన్ లాగా చేసినారు. ఒక్కో ఫిలమెంట్ న్యూరాన్‌ని రిప్రజెంట్ చేస్తుంది. ఇగో మ్యాప్‌లో ఇచ్చినట్టయితే మేము ఆర్డర్‌లో అయితే చూసుకుంటూ పోలే. చుట్టూ దగ్గరలో ఏవేవైతే ఫస్ట్ ఉన్నాయో అవి లైన్‌గా చూసుకుంటూ పోయినాం. కలర్ బై వలాలా. ఇది వలాలా అనే ఆర్టిస్ట్ చేసిన ఫస్ట్ బ్రిడ్జ్ అంట. అదే యాడమ్స్ ప్లాజా బ్రిడ్జ్. ఈడ జామెట్రిక్ షేప్స్‌తో డిఫరెంట్ కలర్స్‌తో చేసినారు. ఈ టనల్ బ్రిడ్జ్ నాకైతే మస్తు నచ్చింది. చాలా కలర్‌ఫుల్‌గా ఉంది. వావ్! ఈ లైట్స్ చూడండి. బ్యాంబూ స్టిక్స్ యూజ్ చేసి మంటల్లాగా క్రియేట్ చేసినారు. చాలా క్రియేటివిటీగా ఉంది. ఇగో ఇవే వింటర్ లైట్స్. సో, మేము ఇక ఇంటికెళ్ళిపోతున్నాం. చాలా లేట్ అయిపోయింది అని చెప్పి. ఇక అది ఇయాల ముచ్చట. మీకు ఏ లైట్స్ నచ్చినాయో కమెంట్ చేయండి. లైక్ చేయండి. షేర్ కూడా చేయుర్రి. సబ్స్క్రైబ్ మర్చిపోవద్దు. అండ్ బెల్ బటన్ ముఖ్యం బిగ్లో. సీ యూ. బాయ్.